ఈరోజు మనం కర్ణాటకలోని పరమ పవిత్రమైనటువంటి పుణ్యక్షేత్రం గానగాపురం గురించి తెలుసుకుందాం. గానగాపురం ఎంతో పుణ్యక్షేత్రం. ఇక్కడ దత్తాత్రేయ స్వామివారి రెండవ అవతారమైన శ్రీ నృసింహ సరస్వతి స్వామివారి క్షేత్రం ఇది. శ్రీ నృసింహ సరస్వతి స్వామి పాదముద్రలతో పరమ పవిత్రమైన క్షేత్రంగా విరాజిల్లుతుంది గానగాపురం దత్తక్షేత్రం. త్రిమూర్తి స్వరూపమైన దత్తాత్రేయ స్వామికి సకల ప్రాణులు సమానమే. అన్ని ప్రాణులను సమంగా చూసేవారు స్వామివారు. ఈ మఠానికి నిర్గుణ మఠం అని పేరు. మహారాష్ట్రలోని కరంజాపూర్లో మాధవ శర్మ అంబా దంపతులకు జన్మించారు నృసింహ సరస్వతి స్వామి. నరహరి అని పేరుతో పెరిగి పెద్దవారయ్యారు స్వామివారు. శ్రీకృష్ణ సరస్వతి స్వామి వద్ద సన్యాసం స్వీకరించి దేశాటన చేస్తూ తన 47వ ఏట గంధర్వపురం అని పిలువబడే ప్రాంతంలో అడుగుపెట్టారు. అదే నేటి గానగాపూర్. స్వామి పాదస్పర్శతో పునీతమైన పుణ్యస్థలి ఇది. అష్టతీర్థాలతో కూడి భీమా అమృజ నదీ సంగమ క్షేత్రమైన గానగాపూర్ మహిమను లోకానికి తెలియచేసేందుకే స్వామి ఇక్కడ ఓ మఠాన్ని స్థాపించారు. శ్రీ నృసింహ సరస్వతి స్వామికి గానగాపూర్ తపోభూమి. దాదాపు 23 ఏళ్ళు స్వామివారు గానగాపూర్లో నివసించారు. స్వామివారు ఇక్కడే ఎన్నో లీలలను మహిమలను చూపించారు. సంఘంలో స్నానాధికాలు ముగించుకొని అనుష్ఠానం చేసుకునేవారు స్వామివారు. ఇక్కడే 5 నుండి భిక్ష స్వీకరించేవారు. భక్తుల సమస్యలను తొలగించేవారు. ఇప్పటికీ స్వామి ఇక్కడ ఏదో ఒక రూపంలో నిత్యం భిక్ష స్వీకరిస్తుంటారని భక్తుల ప్రగాఢ విశ్వాసం. శ్రీ గురు చరిత్ర కూడా ఈ విషయాన్ని స్పష్టంగా ప్రస్తావిస్తోంది. ఇక్కడ భక్తులు దిగంబర దిగంబర శ్రీపాద వల్లభ దిగంబర అంటూ గానం చేస్తూ గుడి చుట్టూ ప్రదక్షిణలు చేస్తూ ఉంటారు. ఇక్కడి గురుపాదుకులకు ఆకారం లేదు, అందుకే నిర్గుణ పాదుకలు అంటారు. శ్రీ నృసింహ సరస్వతి స్వామివారు గానగాపూర్ నుండి శ్రీశైలం వెళ్లే ముందు తన పాదుకాముద్రలను ఇక్కడ విడిచి వెళ్ళారు. గురువు భౌతికంగా ఉండకపోవచ్చు, వారి శక్తి ప్రభావాలు ఎప్పటికీ ప్రభావం చూపిస్తూనే ఉంటాయి. ఆలయంలో శ్రీ నృసింహ సరస్వతి స్వామివారు పాదుకాముద్రలు ఎంతో పరమ పవిత్రమైనటువంటి. భక్తులు దర్శించుకొని వారి వారి కష్టాలను తీర్చుకుంటూ ఉంటారు. స్వామి ఎన్నో మహిమలను చూపించారు. మానసిక వ్యాధులతో బాధపడేవారు ఏళ్ల తరబడి నయం కాని రోగాలను కూడా స్వామివారిని దర్శించుకోగానే ఇట్లే నయమైపోతాయి. దుష్టగ్రహ పీడలతో బాధపడే వారికి కూడా ఇక్కడికి వస్తూ ఉంటారు. వారి వారి రోగాలు, వారి వారి సమస్యలు అన్నీ కూడా మటుమాయమైపోతూ ఉంటాయి. ఈ పవిత్ర మఠంలో ఇవన్నీ కూడా నయమైపోవడం చూస్తూనే ఉంటాం. సంగమం వద్ద ఔదుంబర వృక్షం చుట్టూ కూర్చొని భక్తులు రోజుల తరబడి, నెలల తరబడి, సంవత్సరాల తరబడి శ్రీ గురుచరిత్ర పారాయణం చేస్తూ ఉంటారు. ఈ గానగాపురం పుణ్యక్షేత్రం పరమ పవిత్రమైనటువంటి దత్తక్షేత్రం. కర్ణాటక రాష్ట్రంలో ఉంది. గుల్బర్గా నుంచి దాదాపుగా ఒక 20 కిలోమీటర్ల దూరంలో ఉంటుంది ఈ ఆలయం. ఈ సంగమ స్థానం భీమా అమర్జ నది, 2 నదులు కలిసినటువంటి సంగమం ఇది. ఇక్కడ సంగమేశ్వర స్వామి దర్శనం కూడా చేసుకుంటుంటారు వచ్చిన భక్తులందరూ కూడా. ఈ దత్త మందిరం నిర్గుణ మఠం, ఇది కర్మస్థానం అని కూడా అంటారు. ఈ నిర్గుణ పాదుక దర్శనం చేసుకుని భక్తులు వారి వారి కోరికలు, వారి వారి సమస్యలు అన్నీ కూడా తీర్చుకొని స్వామిని మనసారా దర్శించుకొని వెళ్తూ ఉంటారు. ఇక్కడే దగ్గరలో కల్లేశ్వర మందిరం అని కూడా ఉంది. వచ్చిన భక్తులు అక్కడికి కూడా వెళ్ళి ఆ స్వామిని కూడా దర్శించుకుంటుంటారు. ఇది ముక్తి స్థానం అన్నమాట. కాబట్టి హైదరాబాద్ నుంచి రోడ్డు మార్గం ద్వారా గుల్బర్గా చేరుకొని అక్కడి నుంచి ఆటో లేదంటే గుర్రబండి ద్వారా గానగాపురం చేరుకుంటుంటారు. గానగాపురం రైల్వే స్టేషన్ నుంచి 20 కిలోమీటర్ల దూరంలో ఉంది ఆలయం. భక్తులందరూ ఎంతోమంది దేశ విదేశాల నుంచి, ఇతర రాష్ట్రాల నుంచి కూడా గానగాపురం పుణ్యక్షేత్రాన్ని చేరుకొని స్వామివారిని దర్శించుకొని మనసారా తృప్తి చెందుతూ ఉంటారు. ఎంతో ఆనందం చెందుతూ ఉంటారు. భక్తి విశ్వాసాలతో స్వామిని మనసారా దర్శించుకున్న వారికి సకల సౌభాగ్యాలు, సకల కోరికలు అన్నీ కూడా నెరవేరుతూ ఉంటాయి. కాబట్టి అందరూ కూడా గానగాపురం పుణ్యక్షేత్రాన్ని దర్శించుకొని స్వామిని ఆశీస్సులు పొందండి. గానగాపురం పుణ్యక్షేత్రం యొక్క విశేషాలు ఇవి.